저 피곤해. 죽겠어. 일을 너무 많이 했어. 이거에 3일 강력이 예뻐. 너는 눈 몇 번 못 봤지? 눈은 하늘에서 내리는 쓰레기였어. 치워야 돼. 근데 일본에는 되게 예쁘다. 진짜로. 이렇게 다녀. 가볼래? 좀 더 맵게 해도 되겠다. 그래. 그냥 야채만 먹으면 고기보다는 야채. 야, 너무 많지 않아? 너무 많아. 이거 딱딱한 거잖아. 이거 더 맛있어. 이거 망고랑 복숭아만 딱 사봐. 이거 먹자. 네. 우선 근데 이거 뒤에 때문에 안 되겠다.